এই মুহূর্তে আমরা আছি গোয়ালাবাজার, আর গোয়ালাবাজার দেখরা যে আমি এখন দেখরাম কিছু জাম্বুরা দেখরাম। তো ওকা মানে সুন্দর করে জাম্বুরা আছে, জাম্বুরার পাশাপাশি আরো কিছু আছে। দেখউক্কা, উন্দুর মারা ওষুধ বিভিন্নতা আছে, আরো আছে আপনার, দেশি কলা আছে, জাম্বুরা আছে, লোকাল ডিম আছে এবং গুয়া আছে। তো একে একে আমরা মাতমু জাম্বুরার সঙ্গে, জাম্বুরা কোন থেকে আনছইন, এগুলা কিনা আনছইন না নিজে গাছর। আসসালামু আলাইকুম ভাই। জি ভাই, ভালা আছইন নি ভাই? জি, ভালা আছি। জি, হাসি মারলাই ভাই, মনে তো শেষ সকলতা। জি ভাই। কিতা অবস্থা আপনার? দেখলাম ও জাম্বুরা না আরো আছে? ভাই, আনছিলাম আজ তিন বস্তা জাম্বুরা। তিন বস্তা আনছিলা, কিনা আনছইন না আপনার গাছর? এটা আমার গাছর। গাছর। আপনার বাড়ি কোন জায়গা? বাড়ি তো ভাই কামারগাঁও, কুরুঙ্গা কামারগাঁও। কুরুঙ্গা কামারগাঁও। জি ভাই। তো আপনার গাছ কয়টা আছে? গাছ আনুমানিক আছে 10-15টা ভাই। তো আপনার লাগে খামার না কিতা? জি না, আমার নাই, কামারগাঁও অইলে ওড়িলে খামার অইলো। না, না, কইছি, মানে, ওটা ইয়ে রাখি। জাম্বুরা। জাম্বুরা খামার, একটা খামার কইছি, খামার। জি, খামার। আনছে আছে না যে আপনার ফার্মও, আসর খামার করে, জি। মুরগি খামার করে। ওই হিসাবে কইছি আপনার বাগান। হ্যাঁ, জি ভাই, বাগান। বাগান কইলে সহজে বুঝবা। হ্যাঁ, বুঝছি। জাম্বুরা গাছর বাগান না কিতা? জি ভাই, বাগান। আলহামদুলিল্লাহ। তো কেমন আছে জাম্বুরা? জাম্বুরা ভাই আইছে, বহুত জাম্বুরা আইছে, মাশাআল্লাহ। আইছে না? গাছ লইয়া জরিয়া উঠে। মাশাআল্লাহ, মাশাআল্লাহ। তো কেমন দেখরা আমরা গোয়ালাবাজার জাম্বুরা চাহিদা? হ্যাঁ, চাহিদা তো আছে ভাই, ওই তো দুই বস্তা আইনা পারি, কিন্তু সেও দুই আলি জাম্বুরা। মানে যেহেতু বোঝা যায় চাহিদা আছে, যেহেতু দুই বস্তা আনছিলা, তো দুই বস্তা বেচিয়া হাতে গোনা কয়টা রইছে? চাইছে আটটা, নয়টা জাম্বুরা রইছে। তো এগুলা কিলা বেচইন, জোড়া না পিস? জোড়া বেচি 100 টাকা জোড়া। জোড়া? জোড়া 100 টাকা, বুঝছেন নি ভাই? হ্যাঁ। আর পিস হিসাব নিলে 50 টাকা, আর এমনি আলি 200 টাকা। আলি 200 টাকা। জি ভাই। তা আলি 200 টাকা নিলে একটা পিস কত বললো? 50 টাকা। 50 টাকা। আপনার গাছর তে এত দাম কেন জাম্বুরার? ভাই, ইটা দাম অইবো না নি ভাই। এখন আমারে কও, এখন তুমি আমারে কও। দাম অইবো না নি ভাই। যেহেতু গাছ তোমার, মালিক তুমি, তে কেনে এত দাম? দাম অইবো ভাই। কেনে অইতো? দাম ভাই, এগু তো অইবো না নি, এগু গাছর জিনিস অইলে করি লাগি। না, এগু তো আনতে তো আর তেল লাগে না। তেল নাই বলে, ভাই, ইটা ভাই ফসলর খরচ আছে না নি? খরচ আছে। যে কেমন খরচ গেছে? ভাই, গেছে পাক্কা খরচ, 10-15 টাকা গাছর তুলে গিয়ে প্রায় আমার 10-15 হাজারের মতো গেছে। বেশি। তে এ পর্যন্ত আজকে আইছো না, আরো লইয়া বইছো? জি না ভাই, ভাই, পয়লা বার ফারিয়া লইয়া গেছি। আজকে পয়লা আইছেন? জি। আলহামদুলিল্লাহ, তে অবশ্যই উঠি দিব। জি। উঠি দিব, দোয়া করি আমরা। বেশি মনে করো, 10 হাজারের মতো। আজকে? জি। মাশাআল্লাহ, মাশাআল্লাহ। তে পার্টি যাক। জি ভাই। রান্না করো। জি ভাই। আইও একটু পরে। জি, ইনশাআল্লাহ। পশ্চিম গেছিলাম। জি। ভিউয়ার্স, ভাইর লগে মাতলাম, খুব মজা লাগলো। কিতা খবর আপনার? আপনার কেন কিতা? উন্দুরর ওষুধ। উন্দুরর ওষুধ, খাজুয়ানির ওষুধ। ইটা উন্দুরর প্যাকেট কত করি মরার? 20 টাকা। আর ইসিন কিতা? দাঁত না কিতা? এ? দাঁত ফালাই দেও নি তুমি? দাঁত ফালানি ভিজিট কত? 200 টাকা। আপনার কি ট্রেনিং প্রাপ্ত? কোনটায় ট্রেনিং লিছেন? আচ্ছা, আর ইসিন কিতা? এগুলা কিতা স্যার? এগুলা খাজুয়ানির ওষুধ। তাতে খুব গরম বা। আমার গরম লাগছে। ইন গেলা কইতে। আমি বলে দাঁত ফালাইলে। আপনার নাম কিতা? আমার নাম হলো আচ্ছা। ইন গেলা কই জাম্বুরার? ও, তোমারও জাম্বুরা। ও, বুঝছি, বুঝছি। আর গুয়াইগুলা কার? ও, বুঝছি, বুঝছি। মামা দিছে আমার ছবি না? এখন দেখাইতো না, পরে তো সারি লিছি, পরে দেখবা। আসসালামু আলাইকুম। ভালা আছইন চাচা? আপনার জাম্বুরা, কলা, এরপরে গিয়া অইলো গিয়া আপনার লেম্বু আছে। চাচার ফোনও আছে মাঝে, আমরাও আছে। যে, ইটা আলি কিলা বেচইন? 20 টেকা আলি। কেমন জারা লেম্বু? বেশ, আমরা এখন আমরা দেখরাম, দেখরা। চামড়া আপনার নায় নি? কেজি কিলা ইতা? 30 টেকা কেজি। আচ্ছা। জারা লেম্বু কিলা বেচরা? এগুলা তো খুব চাহিদা, লন্ডন যায় বেশিরভাগ। 70 টেকা পিস। সব পাকনা। হ্যাঁ? আর জাম্বুরা? 40 টেকা পিস। আপনার গাছো না কিনা? কিনা। সো ভিউয়ার্স, আপনারা দেখলা যে এই দেখাই আমি আপনার বড় বড় সিন লইয়া দেখাই। বাজারর ভিতরে না, বাজারর বারা তারা বিক্রি করা। একজন তো কইলা জাম্বুরা অলরেডি 10,000 টেকা জাম্বুরা বিক্রি লিছে, বেচছইন। তার মানে অইলো গিয়া ইনো জাম্বুরার চাহিদা আছে একটু বেশি। সো ভিউয়ার্স, আমরা গোয়ালা বাজার এখান থেকে বিদায় নিব কি। তো ভালা থাকবা, আমার চ্যানেলর লগে থাকবা, আর like, comment, share, subscribe করবা। আসসালামু আলাইকুম।